พาแม่มาได้แต่สักยานะ มาแล้ว เออ เป็นจั่งใด เบิดจักเข็มแหละ สี่เข็ม สี่เข็มพุ้น อ๋อ จักโมงแล้วแหละ เบิ่งอยู่หาจักโมงเลย เออ ได้โมงมาใช้เนี่ย นู่นไงเฮา เออ กินข้าวกับหยังมื้อนี้ลูก กินข้าวกับแกงเอิ้นนะ แกงม่วง เฮ้อ ส้มบักม่วง เออ ตำม่วง เออ จ้ะ แม่บ่ได้ไปฉีดยา บ่ได้ให้บ่ บ่ได้ให้ อยู่ นะ ให้คือเด็กน้อย นะ เออ ให้คือเด็กน้อยนี่ เออ เจ้าใหญ่กว่า เจ้าบ่ได้เจ็บบ่เจ้า เจ็บแล้ว เออ โมงหนึ่ง ใหญ่เลยเนาะ ยังลูกสาวนะ เขียนรถ อ่ะ สบายดีป้าลุงก่อน สบายดีป้าลุง พ่อแม่พี่น้องทุกผู้ทุกคน วันนี้พาแม่ไปสักยา แม่เป็นหยัง แม่เป็นไข้ แม่เป็นไข้ รถไผนี่นะ รถตู้อ้วน เอาคือเอารถตู้อ้วน เอารถตู้อ้วนแล้วแม่เอาไป เอารถตู้เอาไป เออ ตู้เอาไปได้ หมวกคือบ่ถือตัวน่ะ หมวกใบขาวเฮ้ย พาทางแม่รุ่นเพิ่นไปฉีดยาก่อนพี่น้องเนาะ บ่สบาย 2 มื้อเลย นี่เวลาให้ลูกนอน กินยาพอแบบช่วงซื่อถึงเบิดยา เบิดฤทธิ์ยาก็ไข้คือเก่าพี่น้องเนาะ เอา สบายดีเด้อพี่น้องเด้อ สบายดี FC พี่น้องเบิดสู่คู่สู่คนเนาะ มื้อนี้ทางบ่าวเผยก็บ่ได้ไปเวียกเนาะ กับบ่าวแซนเพิ่นมื้อนี้ ว่าอยู่นำทางภรรยาก่อน เพิ่นบ่สบายพี่น้องเอ้ย บ่ได้ขึ้นไปหาจุโจยพุ้นแหละพี่น้องเอ้ย อยู่เฮือน ได้อยู่ได้กินให้ลูกให้เมีย โอ้ เป็นไอนำพี่น้อง ไอ ไอเนี่ย ตัวไอเนี่ย มันเมื่อยพี่น้องเนาะ ฮะ แม่เป็นไอเปล่า อีหล่า อย่ากินนมหลายเด้อเหมือนเด้อ อย่ากินบักหมูหลาย กินนมหลายบ่ได้ เป็นหวัดเป็นไอ เป็นมายาก คัดไว้ก่อน รถตู้อ้วนพี่น้องเนาะ เอารถ ยืมรถทางตู้อนุนเพิ่นมา รถบ่มีพี่น้องกันเนาะ คันหนึ่ง แต่ตู้เพิ่นเอาไปหน้าดงเลยก็บ่มีรถใช้ไว้นะ สบายดีเด้อเนาะ บ่สบายดีปานใดเจ้าเนาะ เป็นไอบ่ ได้จักมื้อละ ฮะ เออ เต็มทำแม่นะ ไปจ้ะพี่น้องเลยเนาะ พาแม่มาได้แต่สักยานะ มาแล้ว เออ เป็นจั่งใด เบิดจักเข็มแหละ สี่เข็ม สี่เข็มพุ้น อ๋อ จักโมงแล้วแหละ เบิ่งอยู่หาจักโมงเลย เออ ได้โมงมาใช้เนี่ย นู่นไงเฮา เออ กินข้าวกับหยังมื้อนี้ลูก กินข้าวกับแกงเอิ้นนะ แกงม่วง เฮ้อ ส้มบักม่วง เออ ตำม่วง เออ จ้ะ แม่บ่ได้ไปฉีดยา บ่ได้ให้บ่ บ่ได้ให้ อยู่ นะ ให้คือเด็กน้อย นะ เออ ให้คือเด็กน้อยนี่ เออ เจ้าใหญ่กว่า เจ้าบ่ได้เจ็บบ่เจ้า เจ็บแล้ว เออ โมงหนึ่ง ใหญ่เลยเนาะ คนใหญ่อยู่ที่แต่ว่าบ่ธรรมดาเลยนี่ ลูกสาวคนเก่งนี่ อ้าว หมู่เฮา หมู่เฮาเปียก เอาไปถามเบิ่งข้างแม่รุ่นก่อน เป็นจั่งใด ไข้แน่บ่ มาพาเพิ่นลงไปฉีดยามาพี่น้องเนาะ ไข้เป็นไอ ไออยู่ตอนนี้ เป็นหวัด ไข้ขึ้นสูงพี่น้องเนาะ 38 เปอร์เซ็นต์ เอ้ย 38 อีหยังแหละ 38 ครึ่งบ่ 38 เนี่ย เกือบ 40 นะ ไข้ขึ้นแฮง เป็นจั่งใด สักยามาได้ไข้แน่บ่ ยังอยู่บ่ ไข้นิดหน่อย ไข้แน่น้อยหนึ่ง มันนั่งหัวปานใด เออ กินมีแต่อยากนอน มีแต่อยากนอน เอา สู้ๆ เอา นั่งไออยู่เนาะ พี่น้องเนาะ หรือว่าถนนหนทางกับเพิ่นเบิดงบนะพี่น้องเนาะ เบิดงบสร้างต่อแล้วว่ะ เบิดงบ อ๋อ เพิ่น โอ้โห ยังไง สุดเท่านี้พี่น้องเนาะ สุดท่อเดินเฮือนทางบ่าวเผยนี้ เฮ็ดทางมา เบิดงบสร้างต่อแล้ว มีเท่าไหร่ ถ้ามีงบเพื่อเพิ่นสิสร้างอีกเนาะ แต่ว่ามีรถมาส่ง มีรถมาส่งทรายอยู่ ส่งแฮ่อยู่น่ะ มีรถมาส่งแฮ่ส่งทราย เพิ่นสิอันเฮ็ดทางต่ออีกบ่เนาะ นี่ใด ว่ามีผู้ซอยเพิ่นต่ออีกบ่ ฮะ อ๋อ เฮือนนี่บ่ เออ เทศนาของสีแล้วนี่ โอ้ ของเจ้าของฮกสีเพิ่นพี่น้องเนาะ เพิ่นสิมาเทปูนใส่ เพราะว่าทางยางมันฮอดแล้วเนาะ อ๋อ คักแล้ว คักแล้วบาด ไปละ ไปดิ ของพ่อได้ไหม ไป เอา เปิดภาพมาวันนี้ก็ งัวควายเริ่มสิเข้าคอกเข้าแลงแล้วเนาะ เพิ่นทาสีบ้าน โห แจ่มเลยเนาะ โอ้ ทาสีหันข้างเนาะ มาเอ้ย เออ เฮ็ดหยังน่ะลูก เฮ็ดหยังน่ะ เออ ค่ำแล้วเด้มื้อนี้ พากันดินนำกันบ่ เออ ค่ำแล้วพี่น้องเอ้ย มื้อนี้ก็เนาะ เมื่อรถเราต่ำบ่ มาพี่ลูกเจ้า มาพี่ มาพี่ นี่ไหน นึ่งข้าวได้บ่ จะกินบานได้เด้อ ให้แม่เจ้าน่ะ ให้แน่บ่ ฮะ ไว้ละ จะได้นวด พ่อนวด แม่งัวเพิ่นก็เบิ่งเอาแน่ มือ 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 เฮ็ดไปทำ ทำได้เด้อ มาอาบน้ำลูกเด้อ เอามาดินหยังอันนั่นน่ะ คือหยังน่ะ สลาม ช่างเอามาดินแท้น่ะ สลาม โอ้ สลามกดติ กินข้าวยังมื้อแลงนี่ กินข้าวกับ มีแนวกินอยู่บ่ เช้าเลย แม่เช้าแล้ว คือไผนึ่งข้าวแล้วบ่ ยังอยู่ ยังอยู่ ไปก้านเขียดน้อยมาแกงเบ้อ มันฮ้อนมื้อแลงนี่ แม่งนี่ มาตอนนั้นนะ อีพ่อไปก้านครบแล้วก็มันมาลงมานำอีแม่นำอีพ่อ ว่าอีแม่นำอีพ่อมาแล้วบ่ ว่าลุกขึ้นก่อน อยู่เฮือนมื้อนี้พี่น้องเอ้ย อยู่นำแม่รุ่นเพิ่น แม่ไผว่าเนาะ แม่ไผว่าบ่สบาย ไข้แตก ไข้ขึ้นแฮง ไปสักยา พันยาเสีย เบิดสองเข็มแล้วก็ ทั้งเอายากินยาหยังแน่ บ่พันยาก็ไล่ ได้ บ่แม่ก็ได้ เออ ว่าได้ก็ได้แหล้วเนาะ มันยาว ถือว่าไคแน่ ช่วงนี้ก็คนเป็นไข้เป็นไอหลายพี่น้องเอ้ย อยู่บ้านเฮาก็ได้ เพราะว่าบ้านเพิ่นบ้านโตเนาะ อากาศมันร้อนเนาะพี่น้องเอ้ย บางหม่องบางบ่อนก็คือว่าแหละ มันฝนตก บางหม่องก็ร้อน บางหม่องตก พี่น้องทางฝั่งไทยหรือว่ากรุงเทพฯ พุ้นฝนตกได้พี่น้องเนาะ ตก บ้านเฮายังบ่ตก ยังร้อนอยู่ อากาศร้อนมื้อนี้ เจ็บหัวผู้คนก็ได้ ร้อนใน อากาศร้อนนี่เปลืองน้ำ อยู่ผู้เดียวก็เป็นเนาะ เด้อ อาบน้ำกับแม่เด้อ บัดนี้เด้อ อาบน้ำกับแม่ ห้ามกินหวานเด็ดขาดช่วงนี้ งดก่อน ขนมก็บ่ให้กิน นมให้กิน น้ำเย็นก็บ่ให้กิน นมให้กินบ่ บ่ นมก็กินบ่ได้ น้ำเปล่าให้กิน เออ กินแต่น้ำเปล่า ขามกินได้บ่ มะขามกินบ่ได้ ม่วงมะขามกินบ่ได้ พิษไข้ ขนมเด้ นมก็บ่ได้ พิษไข้ กะในตู้เย็นมีตู้เย็นเด้ บ่ได้ พี่น้องเอ้ยเนาะ มื้อนี้ก็บ่มีหยังหลาย อันบางว่าบักกะลินนะ ของเฮามันเป็นสี่เหลี่ยม ของอันนั้นเป็น โอเค ไปนึ่งข้าวไป ไปนึ่งข้าว ปลอดภัย มาสบายดีป้าลุงก่อนดีกว่า สบายดีป้าลุง พ่อแม่พี่น้องสุขุสุขคน เอาต่อไปไหม ต่อไปเด้ แพรว่าสิไปไส แพรว่าไปนึ่งข้าว นึ่งข้าวเป็นบ่ นึ่งข้าวเป็น ต้องแบบนี้ แล้วก็นึ่งกับสาลานี่ สิไปนึ่งข้าวก่อน เดินกันไป เดินกันไป ไป ไปไป บ๊ายบายพี่น้องเนาะ สบายดีเด้อ สบายดี